헤어지자는 거에요? 나 진짜 비겁하죠 사라지지 마요 나한테 계속 남아있어요 안 사라질게요 계속 남아있을게요 아무리 비겁해도 내가 먼저 말하게 하는 건 아니지 않나? 오미주씨 실수는 이거에요 다른 게 아니라 내가 먼저 말하게 한 거 보지 마요 사라질 거 같아요 안 사라져요 내가 때를 잘 안 써봐서 어떻게 쓰는지 잘 모르겠는데 안 알려주면 안 돼요 월요? 헤어지는 거 헤어지는 거 나 좀 좋아해주라 그건 이미 하고 있는데 다른 거 다 알려줘도 되는데 그거 하나는 안 알려주면 안 돼요 그냥 나 좀 좋아해주면 안 돼요 내가 붙다 갈게요 오주씨 나만 나러 왔어요? 네 무슨 일인데요? 핑계거리는 준비 못 했어요 달릴 때는 뒤에 놓고 온 것들은 아무것도 생각이 안 나거든요 오로지 앞에 있는 것만 소중해서 중요해서 평상시에는 그게 결승선이었는데 평상시에는 그게 결승선이었는데 오늘은 사람이었네요 수채집도 너무하네 수채집도 너무하네 수채집도 너무하네 한 번 늦었어도 좀 기다려주지 내가 기다렸잖아요 보일 때까지 보일 때까지 끝까지 그러다가 안 보이면 놓치면 내가 기다리면 되지 보일 때까지 앞으로는 없는 거 말고 있는 거 불편하고 아플 때 힘들 때 나 자신을 잘 못 넓혀주고 깨지면 보수도 잘해주고 그래야겠죠? 그 균형을 잘 맞춰가는게 내 평생의 숙제라고 생각해요 기성겸씨도 스스로를 좀 더 사랑했으면 해서 그래야 우리 건강하게 오래 만나지 내가 사랑한다고 말한 적이 있던가요? 나는 영주씨가 좋아해줄 때나 의미있고 소중하죠 지금인 것 같아서 우리가 사랑을 말할 때? 사랑이요